অবে সালা তুই দিন বেলা চোখে না দেখতি পকেটে চক যদি চকটা পকেটে থাকতো তাহলে কি ধাক্কা খাইতাম না তুই খা ও সালা আমার কাকা আছে বাদাম দিবে হ্যালো जो तूने आंखों से काका একদিন তো ফাটা দিয়া ও সালা কতদিনে নাই ফাটাইছি আজ ফাটাবো তো মজাই পাবো ইন করব পাটো লিয়ে লে সলমান খানের মতো নাই লাগছে जो तूने काका जो मैंने खींच तेरी কি হলো ভাতিজা কি হলো কোন মাইরাছে কি রে তুই আমার ভাতিজাকে কেন মারলি কি রে जो तूने आंखों से काका के दिलो जो तूने आंखों से आंखें लड़ाई जो मैंने खींच तेरी पकड़ी कराई गुलाबी साड़ी अड़ी लाली लाल आंखों से तेरी खास हो गया जो तूने गुलाबी साड़ी अड़ी लाली लाल तेरी अंदर लोगे लग जाए भी तो काका जब लाल फाटाइते ना पाइलो तो काकाई फाटे गेलो नया वो जीवनो la la la.